মনো আছে নি রে বউ, ছোটবেলা থাকতে শুক্রবার দিনো আমরা কিতা করতাম? পয়লা শুরু অইতো রে বউ শুক্রবারও মসজিদো। একবাদি মেসাবে ওয়াজ করা, একবাদি আমরা কুটুমুটি ফুরদাইন্তে মিলে আমরা সিদ্ধান্ত নিতাম আজকে খেলা কুন জাগাত অইতো এবং খেলা কিতা থইয়া অইতো। কুনু সময় বিস্কুট থইয়া, কুনু সময় অত বার্মিজ বড়ই আচার থইয়া আমরা খেলা অইতো। এরপর আরোখান জিনিস আছিল ভাই, ই সব খেলাধুলা ক্যান্সেল অই যাইতো যদি ছবি মনর মতো অইতো। এখন বাড়িত আমরা আইলাম, আইয়া দেখি যদি ছবি অইতো রুবেলর, হেতকু অকলে আমরা রুবেলর ছবি দেখার লাগি পাগল আছলাম। আর রুবেলে খুব বেশি ফাইট করতো। আরো জন আছলা ভাই, ওমর সানি। ওমর সানিরে আমরা খুব একটা ভালা পাইতাম না, কারণ তাইন খালি চাবুকর মাইর খাইতা। তো এখন আমরা যদি দেখি ওমর সানির ছবি, তো এদিন আর আমরা ছবি দেখতাম না, আমরা যাইতাম গিয়া গ্লোস খেলা। তবে খেলা যে শুধু মাঠো খেলাইতাম, ইলান না। অনেক সময় আছে কিতা, একবার ছবি চলে, হঠাৎ অ্যাডভার্টাইজ আইছে, লগালগ আমরা বারইয়াও খেলা আরম্ভ। আবার যখন অ্যাডভার্টাইজ শেষ, আবার গিয়া আমরা ছবি দেখা আরম্ভ। আলাদা একটা দিন আছিল রে ভাই, আলাদা একটা ভালা লাগা কাজ করতো। তবে সবচেয়ে বেশি ভালা লাগতো কুন বেলা জানইন নি ভাই? যখন দেখতাম নায়িকায় ফাইট করতো ভাই। হেতকু তো নায়িকায় ফাইট করা ভাই, মানে আলাদা একটা জিনিস, সকলে হাততালি দিতা। আর নায়িকাইন্তর মাঝে সকলে আবার ফাইট জানতা না, দুই তিনজনে ফাইট করতো। একজন অইলা গি দিতি, প্রত্যেকটা ছবিত ভাই দিতিয়ে ফাইট করতো। আরো জন আছলা অইলা গি ববিতা, তাইন তাইন ফাইট করতা শেষ মুহূর্তে। আগে যখন ছবি শেষ অই যিতো, ঠিক তখনই ফাইট করতা, সবে হাততালি দিয়া আলাদা একটা খুশি, আলাদা একটা ফুর্তি। দেখায়নি বলে বিটি গুয়ে তাই কিলান ফাইট করে। এরপরে ভাই শুক্রবারও আলাদা আরেকটা জিনিস আছে, ইটা অইলো গিয়া আলিফ লায়লা ভাই। আলিফ লায়লা দিতো আবার সন্ধ্যার বাদে। এখন সন্ধ্যার আগ পর্যন্ত শুক্রবারে হকলতা মাফ, যেটা মনে করো খেলাধুলা, ছবি টবি দেখাইতা সবতা, কুনু অসুবিধা নাই। কিন্তু সন্ধ্যার পরে ভাই কুনতা করা যাইতো না, আবার তুমি পড়ালেখা করতে অইবো। এরপরে আলিফ লায়লা যখন দিতো, আলিফ লায়লা কইয়া টান দিতো ভাই, জান যাইতো গিয়া। বকিবা কিতা করবা ইতা নাই গিয়া আমরা বন আলিফ লায়লার সামনে। খারাপ তারা এনি সুবান ইজবা দৈত্য দেখে ডরও করতো, কিন্তু আলাদা একটা ভালা লাগতো ভাই। আসমানে দি উড়ি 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 যাইতো। এখন ই যেটা যেটা মনে হয় তা এডিট করে হকলতা করে, কিন্তু ইটা ভাই অবাক করার জিনিস আছে। ইয়া, কিলান কিতা করে দেখরায়নি। আর এগু আছিল খারাপ ডাইনি, এগে কিতা করতো দেখে ডরও করতো, কিন্তু আলাদা একটা মজা লাগতো। হায় রে আলিফ লায়লা। এরপরে ভাই আরোখান জিনিস না কইলে না, রেসলিং আছিল ভাই, ফাইট। অউটাও দেখার লাগি আমরা জুনুন পাগল আছলাম রে ভাই। শুক্রবার দিন মানে আলিফ লায়লা আর রেসলিং। ছবি তো আছেও ভাই, ছবি তো আমরা দেখতাম। ভিডিও শেষ করার আগে একটা কথা কই, ছোটবেলায় শুক্রবার দিন মানেই আনন্দ আছিল রে বউ। নমাজ রোজা শেষ অওয়ার পর বেশিরভাগ দিন আমরা শিন্নি খাইতাম। তো শিন্নি পাওয়ার পর থাকি আমরা আনন্দ শুরু, কুনু সময় খেলা, কুনু সময় ছবি দেখা। আর এখন, এখন আমরা বড় অইছি, শুক্রবার আয়, নমাজো যাই, বাসাত আই, কুনু আনন্দ নাই। কিন্তু ছোটবেলার শুক্রবারর যে আনন্দ আছিল রে ভাই, ভাষায় প্রকাশ করার নাই। আবার যদি আমরা ছোটবেলার শুক্রবার আনন্দ পাইতাম, এখন চাইলেও ছবি দেখা যায়, কিন্তু আমরা ছবি দেখি, টিভি দেখারও তো সময় নাই। অথচ এক সময় টিভির মুখা চাইয়া মিনিটর পর মিনিট, ঘন্টার পর ঘন্টা চাইতাম, অ্যাডভার্টাইজ গনতাম। আর এখন অ্যাডভার্টাইজ তো দূরর কথা, টিভি দেখতেও আমরা বিরক্ত লাগে। হায় রে ছোটবেলা।